안녕하십니까. 머털도사의 역마살 인생을 운영하고 있는 머털입니다. 오늘은 제가 지금 수리하고 있는 황토흙집, 제 뒤로 보이는 곳이 황토흙집입니다. 오늘은 이제 바닥이나 구석 쪽 같은데 시멘트를 바를 예정이고, 이 계단이랑 어쨌든 공구리 치는 거를 한번 보여드리도록 하겠습니다. 집을 뜯어서 보다 보니 이 손대야 될 곳이 너무 많아가지고 어느 것부터 손을 대야 될지 잘 모르겠지만 하나하나 지금 해결해 나가고 있습니다. 어쨌든 제일 중요한 게 방이니까 방만큼은 자다가 부서지지 않도록 압사당하지 않도록 잘 손질을 해서 잘 만들어 보도록 하겠습니다. 언제나 작업하기 전엔 물을 흠뻑 뿌려주기. 물을 흠뻑 뿌려주고 이제 이건 무지하게 거친 셈인데 아닌가? 지른가? 안 지른 것 같은데? 안 지른 것 같은데? 이 정도 돼야 되나? 어? 이 정도 돼야 안 올라? 그래. 한 번에 다 할 수 없다 분명히. 어우씨, 엄청 많이 들어갔나?
아이고, 씨. 엄청 들어가네. 엄청나구만이. 아이고. 그래도 뭐 많이 잡혔다 이가. 아이 허리야 씨.
좋아 좋아. 좋아요. 그리고 여기 어디다가
아이고야, 아이고야. 아이고, 조금 전에. 아이고야. 잡을 것.